ও আদমরি পাক ধরিয়া গেছে দাড়ি, দন্ত আছে গোটা চারি। সমন জারি গিয়াছে করিয়া রে সোনার আদম। জিন্দেগি তোর যায় ফাঁকি দিয়া। أستغفر الله إن الله غفور رحيم. أستغفر الله إن الله غفور رحيم. اللهم آمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ইয়া রব্বি, তুমি মনিবের আসমানে ভিখারি বেশে হাত বাড়াইছি। আল্লাহ, শেরপুর মুসলিম যুব সংঘের উদ্যোগের আজকের মাহফিল কবুল করো আল্লাহ। হাদিয়াটুকুন তোমার হাবিবের খেদমতে জান্নাতের বাগানে পৌঁছে দাও আল্লাহ। জান্নাতুল বাকি, জান্নাতুল মুআল্লা, বদর, উহুদ, খন্দক, মুতা, হুনাইন, সাহাবে আজমাইন, আশরে মুবাশশিরিন, খুলাফায়ে রাশিদিন, ইয়া রাব্বাল আলামিন, শির উঁচু করে কারবালার ময়দানে সঙ্গী হয়ে যারা শহীদ হয়ে ঘুমায় গেল আল্লাহ, সকল শহীদদের হুজুরে হাদিয়া পৌঁছে দাও। কাদেরিয়া, চিশতিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, হানাফি, শাফি, মালিকি, হাম্বলি, উলামা, ফুদালা, নুজামা, আল্লাহ, 360 আউলিয়ার পুণ্যভূমিতে হযরতে শাহজালাল ইয়ামানি মুজাদ্দিদি সহ কত অলিগণ ঘুমায় গেল। তোমার অলি আল্লামা সাহেব কেবলা ফুলতলি রহমাতুল্লাহ আলাইহির খেদমতে দয়া করে হাদিয়া পৌঁছে দাও আল্লাহ। আমাদের কারো বাবা নাই রে, কারো মা নাই। আল্লাহ, মুসলিম যুব সংঘে 30 বছর ধরে মাহফিল চলমান। এই 30 বছরে কত মানুষ কবরে চলে গেছে আল্লাহ। এই শেরপুরের কত ব্যবসায়িক ভাইরা কবরে চলে গেল, স্ট্যান্ডের কত শ্রমিক ভাইরা কবরে চলে গেল। আল্লাহ, কত জনগণ এই কবরের বাসিন্দা হয়ে গেছে। আল্লাহ, কার জানি মা নাই, বাবা নাই, এই রজব মাসের উসিলায় বাবা মার কবরগুলি জান্নাতের বাগান বানায়া দাও। আল্লাহ, আমরা জানি মাহে রমজান আসার আগে কত মানুষ কবরে চলে যাবে। আল্লাহ, মাহে রমজানের হক না আদায় করাইয়া, রোজা না রাখাইয়া কবরে ডাক দিও না গো আল্লাহ। মাহে রমজানের হক না আদায় করাইয়া, আল্লাহ, রোজা না রাখাইয়া, গুনাহ মাফ না করাইয়া কবরে ডাক দিও না আল্লাহ। নবী, নবী বলেছি, তোমার রসুলের প্রশংসা সারা জীবন গাইতেছি আল্লাহ। না দেখে ভালোবেসে বলেছি, আর তোমার রসুল না দেখাইয়া কবরে ডাক দিও না গো আল্লাহ। তোমার রসুল না দেখাইয়া কবরে ডাক দিও না গো আল্লাহ। আহলে সুন্নাত ওয়াল জামাতকে কিয়ামত পর্যন্ত কবুল করো আল্লাহ। মুসলিম যুব সংঘকে কবুল করো আল্লাহ। বংশ পরম্পরায় মাহফিল খানা চলমান রাখো আল্লাহ। প্রত্যেক বছরের জন্য কবুল রাখো আল্লাহ। অর্থ দিয়ে, বিত্ত দিয়ে যারা সাহায্য করলো, তাদের বাড়ি ঘরগুলি রহমত দিয়ে দয়া করে ভরিয়ে দাও আল্লাহ। الحمد لله رب العالمين، الصلاة والسلام على رسوله الكريم. সাকারাতের বিছানা, মউতের যন্ত্রণা শুরু হয়ে যাবে। ইউনুস নবীরে করছো গো দয়া আল্লাহ, মাছর পেটে রাখিয়া, আমরারে নি করবা গো দয়া আল্লাহ, কবরে রাখি আল্লাহ মাফ করছনি। কঠিন ওই সাকারাতে আমাদের জবান জারি করা মধুর কালেমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আসসালামু আলাইকুম। এটা কত লাগে ধরে আবার গেছি। কি আর সুন্দর আর বন্দর। এটা মানে শরম হয়। এটা কত লাগে ধরে আবার গেছি। কি আর সুন্দর আর বন্দর। এটা মানে শরম হয় না। এটা শরম লাগে না। এটা শরম লাগে না।